미세먼지와 기관지 보호. 미세먼지 기승 부리는 4월 목 칼칼할 때 먹는 천연 처방약. 4월 미세먼지에 목이 따갑고 칼칼하신가요? 약부터 찾기 전에 우리 주방에 있는 천연 처방약부터 확인해 보세요. 가장 먼저 추천하는 비결은 무와 꿀입니다. 목이 따갑거나 기침이 자주 날 때 무즙에 꿀을 섞어 드셔보세요. 무의 소화효소와 꿀의 진정 성분이 결합하여 기관지를 보호하는 훌륭한 천연 처방이 됩니다. 수시로 미지근한 물을 마셔 신진대사를 깨우고 몸속에 쌓인 미세먼지 독소를 배출하는 것도 중요합니다. 여기에 항산화 성분이 풍부한 생강과 레몬을 차로 끓여 마시면 목 점막을 부드럽게 보호하고 환절기 면역력까지 챙길 수 있습니다. 기관지 건강을 지키는 작은 습관, 오늘부터 실천해보세요. 도움이 되셨다면 좋아요와 구독 부탁드립니다. 오늘도 건강한 양과 함께 활기찬 하루 보내세요.